މިގަޑީ ފާހަގަކޮށްލަން މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، 2020 ވަނަ އަހަރު ހުޅުވި ޝަވިޔަނި ފުނަދޫ އެއާޕޯޓް އިތުރަށް ތަރައްގީކުރަން ރޭ ފެށި މަޝްރޫއު ނިމޭއިރު، އަންނަ ޑިސެމްބަރު މަހުގެ ތެރޭގަ އެ އެއާޕޯޓުން ރޭގަނޑުގެ ދަތުރުތައް ވެސް ފެށޭނެ ކަމަށް އެމްއޭސީއެލްގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ޝަރީފް މުހައްމަދު ވިދާޅުވުން. ރާއްޖޭން ބޭރަށް ގޮސް ހަދަންޖެހޭ ޓެސްޓުތަކާ ސާޖަރީތައް ރާއްޖޭގަ ހެދޭނެ މަގުފަހި ކުރުމަށްޓަކާ، އަންނަ އަހަރު ސިއްހީ ދާއިރާ 500 މިލިއަން ރުފިޔާގެ ބަޖެޓެއް ހަމަޖައްސަވާނެ ކަމަށް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވިދާޅުވުން. މާލެން ފުރައިގެން އެރިޔަދޫއަށް ދަތުރުކުރަމުން ދަނިކޮށް ބަންޑުން ޖަހާލި އަލްމާކް ފިޔަ ލޭންޑިން ކްރާފްޓުން ދަތުރުކުރަމުން ދިޔަ ހަތް މީހުންގެ ތެރެއިން އެކަކު މަރުވެފަ އޮއްވާ ފެނުން. މީގެ އިތުރުން މިހާރު ރާއްޖެ ކުރަމުންދާ ވިއްސާރާގަ ރާއްޖޭގެ ބޮޑު ބަޔަކަށް ވައިގަދަވެ ކަނޑުތައް ގަދަވާނެ ކަމަށް ލަފާކޮށް، މޫސުމާ ބެހޭ ގައުމީ އިދާރާއިން އެލާޓް ނެރުން ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.